가을만 되면 기침과 가래가 심해지지 않으세요? 단순히 감기 때문이라고 생각하기 쉽지만 사실은 건조한 공기와 생활 습관이 더 큰 원인입니다. 첫째, 실내 습도는 40에서 60%로 유지하세요. 찬바람보다 건조함이 더 위험합니다. 둘째, 미지근한 소금물 가글은 가래를 묽게 해서 배출을 도와줍니다. 셋째, 가래는 억누르지 말고 꼭 배출해야 합니다. 특히 아침 기침은 몸의 청소 기능이에요. 넷째, 밤마다 기침이 심하다면 위산 역류일 수 있으니 베개를 조금 높여보세요. 호흡이 편안해야 하루가 훨씬 가볍습니다.